আমার আখতা বেগটা বেশ। আমি ডাক্তারেও আমারে হুনাইছে না, আখতা হুনাইছে, আমার মাটি হরিয়া গেছে গিয়া। আমারও দুইও কিডনিত পাথর, আমার ঔষধও করতাম পারিয়ার না। বর্তমানে আমার ছেলেগুতা শিলচর মেডিকেল আছে। আসসালামু আলাইকুম ভিউয়ার্স, আপনারা দেখরা প্রায় 10-15 দিন অই গেছে আমরা কুনু ভিডিও দিয়ার না সাহায্যর কারণে। এখন সব খেলা দেখাত মনোযোগ, যার কারণে ভিডিওগুলা একটু কম চলের, ভিউ একটু কম, আর যার কারণে আমরা বর্তমানে ভিডিও আপলোড দেওয়াত নাই। কিন্তু আজকে আমরার সামনে এমন এক ব্যক্তি উপস্থিত অইছইন, তান একটা ছোটো বাচ্চা ক্লাস 7-ও পড়ে, তার দুইটা কিডনি প্রায় অর্ধেকটাই বেশি নষ্ট অই গেছে, আর লাংসও পানি অই গেছে। স্ক্রিনো আপনারা ছেলেটারে দেখবা নিশ্চয়, আমরা দেখাইমু আপনাইন্তরে, তার ভিডিও দেখাইমু, তার ফটো দেখাইমু। তার বাবা আইছইন, তাইনও নিজেও অসুস্থ, তানও কিডনিত পাথর, কিন্তু তাইন এখন নিজর চিন্তা ছাড়িয়া খালি ফুয়ার লাগি কান্দিতরা, হাহাকার কররা। গত আজ 2 দিন থাকি আমার লগে কন্ট্যাক্ট কররা, মানে আওয়ার লাগি। আমি তানে কইছিলাম যে খেলা শেষ অই যাউক আইবা, কিন্তু তাইন কইতরা যাও অয় উপস্থিত, আমি আমার ছেলের ধারো গিয়া দাঁড়াই, থুড়া পয়সা লইয়া বলা। তো আপনারা তো বউত পয়সা কড়ি দিয়া সাহায্য কররা বিভিন্ন সময়। আমরার এই ভিডিও আপনাইন্তর যার যার কাছে পৌঁছে, দয়া করি একটু সাহায্য করবা। আর আমি এখন ছেলের বাবারে কইমু, আপনে কইন কিছু তাহলে। আসসালামু আলাইকুম। আমার আখতা বেগটা বেশ। আমি ডাক্তারেও আমারে হুনাইছে না, আখতা হুনাইছে, আমার মাটি হরিয়া গেছে গিয়া। আমারও দুইও কিডনিত পাথর, আমার ঔষধও করতাম পারিয়ার না। বর্তমানে আমার ছেলেগুতা শিলচর মেডিকেল আছে, গেইটর উপরের তলা 30 নম্বরও। আমার কুনু উপায় নাই রে বা, আমি বড় একলা অসহায়। আপনাইন্তর গেছে আমি অনুরোধ করিয়ার, দুই হাত জোড় করি কইয়ার, থুড়া সাহায্য করইন জানি। দোয়া করমু সারার লগে নামাজ পড়িয়া। আমার ওই জেনানি আসলো, আমারে লইয়া আইছইন, আমি আটিতাম পারি না, আমার উড়িয়া গেছে গিয়া, আমার জাদুগুতা আল্লায় ফিরাইয়া আনি মোর বুকখান তার দিতা। আর আপনাইন্তর সারার লগে দোয়া করমু। ছেলের কষ্ট দেখিয়া বাবায় নিজর কষ্ট ভুলি গেছইন। আমার খুব আক্ষেপ লাগের দেখিয়া। আপনারা, আমরা তো আর প্রায় সময় চা হোটেলো এমনে আড্ডায় আর কি, তো পয়সা প্রচুর টেকা খরচ করিলাই। বেশি না, আপনারা 100, 50, 10, 20, 5 টেকা, যেইন যত পারইন দিয়া সাহায্য করইন। খুব অসহায়, খুব মজবুরিত আছইন, বুঝছইন না নি? ঘর দুয়ারও তেমন বালা নাই। আমি বাড়ির ফটো উটো দেখছি তান। আর তান আত্মীয় স্বজনর মাঝে ইলা কেউ নাই যে সম্বলআলা, পয়সা কড়িআলা, যে তানে সাহায্য সহযোগিতা করতা। তান ভাইয়াইনও আছইন, খবর পাইছি, এইন তাইনও খুব গরিব, আজিরা কাম করইন। আপনে কিতা করইন? আমি খেতর কাম করি, ওলা বেমার লইয়া খেতর কাম করি। এখনো সারা মানষে দেইয়া আমার ধান উতানিয়া দিতরা। আমি আটকি গেছি, আমরা যাইতাম না, গাড়িতে যাইতাম পারিয়ার না। আমার ছোট ভাইও গিয়ে লইয়া গেছে, আর তার মামুয়ে লইয়া গেছইন। আমি আজকে যাইতাম আসলাম, আমি অসুস্থর কারণে যাইতে দিছইন না আমারে মানষে। তো আল্লার ওয়াস্তে, আল্লার বায় চাইয়া আপনারা একটু সাহায্য করইন, সওয়াব পাইবা। ইতা মানষর আড়ে দোয়া দিবো, বুঝছইন না? আমার ফুয়াগুতা রে বা লাংসও পানি অই গেছে গিয়া, রিপোর্ট আইছে বারো, আর দুইও কিডনি ড্যামেজ। আপনারা সারায় সাহায্য করবা আর দোয়া করবা আমার লগে। আমারও দুইও কিডনিত পাথর রে বা, জোড়াত করি দোয়া করবা। জোড়াত করিয়ার। আমিও আপনাইন্তর কাছে অনুরোধ করিয়ার, অন্য কুনু ভিডিও তত বেশি আপনাইন্তরে রিকোয়েস্ট করছি না, ইটা যেভাবে করিয়ার, কারণ আমি চিত্রটা আমি নিজর সচক্ষে দেখছি। আর আপনারা আল্লার ওয়াস্তে একটু সাহায্য করইন, সওয়াব পাইবা, দুনিয়া আখেরাতও ভালা অইবো।